ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަ ގެނެސްދިނުމަށް ނަޖްމާ ބައްދަލުކޮށްލިން. މިހާރު ގެނެސްދެމުން ގެންދާ ވާހަކަ ފޮނިކަރުނަ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދާނަން. އިސާގު ފަލްކީއަށް އުނދަގޫކުރަމުން ދަނީ. ފަލްކީ އެކައްޗެކޭވެސް ނުބުންޏެ. އަދި އިތުރަށް ހާސްވިއެ. މި ނުލަފާ ކުއްޖާ ދިމާކޮށްފާ މިހުރީ ނޭވާސް ދިޔަ ނުދޭށޭ. އޭނާ އެވަރަކުން އަޅާގަނެގެން އެއުޅެނީ ކީއްވެގެން ބާވައޭ. ފަލްކީ އަނގައިން ނުބުނުމުން އިސާގު ވިސްނީ ގަބޫލުވީ ކަމަށޭ. ކުއްލިއަކަށް ތެދުވެ ފަލްކީ ގަތުގާ ހިފާ ދަމާގެންފިއެ. ފަލްކީ އަތް ދަމާގަތް ގޮތުން ހީވީ އެއްޗެއް ކަށިޖެހީ ހެންނެ. ދެން ތަންކޮޅެއް ދުރަށް ޖެހިލާފާ ބުނެފިއެ. އިސާގު ތަންކޮޅެއް ދުރުގަ ހުރިގެން ވާހަކަ ދައްކާ. ތިހާ ބޮޑަށް ގައިގޯޅި އުޅުމަކީ އަހަރެން ރުހޭ ގޮތެއް ނޫން. ތެދެއް. ގައިގޯޅިވުން ތިމާގެ މަންމަޔާ ދައްތަމެން ނޭދޭ ކަމުގަ ވަނީނަމަ، އަދި ދުރު ތިބި އަންހެން ކުދިން ރުހޭނެތަ؟ ފަހަރީ، ދާނީތަ؟ ނުވަތަ ނަގާގަނެގެން ގެންދާނީތަ؟ އެންމެ ރަނގަޅޭ. ދެން ދުރުގަ ހުރެބަލަ. އަހަރެން އަމިއްލައަށް ހިނގާދާނަން. ކީކޭ؟ ދާނީ ހަމަ ތިޔަ ސިފައިގަ ހުރެ. ކީއްތަ ވީ؟ އަހަންނަށް ހުރެވުނު ސިފަ ކީއްތަ ވީ؟ ހީވަނީ ހަމަ މުއްލާއެއްހެން. ރޫޖެހިފައި ހެދުމެއް. ފެންފައިވާނުގަ. ބޮލުގަ ދޯޕައްޓާ. އަހަރެން ދާނީ މިގޮތަށް ހުރެގެން. ޒުވާން ފިރިހެން ކުއްޖަކާއެކު އަންހެން ކުއްޖަކު ތާކަށް ދާނަމަ އެހެން މީހުން އެނބުރި އެނބުރި ބަލާނެ. އެ ރީތި އަންހެން ކުއްޖާއަކީ ފިރިހެން ކުއްޖާއެއް ކޮއްކޮއެއް ކަމުގަ ވިޔަސް ބަލާނެ. ގޮތްކުޑަ ކުއްޖާ. އާ، ހެޔޮލަފާ ކަމަނާ، އަވަހަށް ވަޑައިންނަވާ. އިސާގު ކޮޓަރިން ނުކުމެއްޖެ. އޭނާގެ ފަހަތުން ފަލްކީވެސް މަރުވެފާވާ ހިތަކާއެކު ހިނގާގެންފިއެ. އިސާގާ އެކުގާ ފިލްމު ބަލާކަށް އޭނާ ބޭނުމެއް ނޫނެ. ކާވެންޏަށްފަހު އޭނާ ދެކެފާވަނީ އާފާގާ އެކުގާ އެންމެ ފިލްމެކޭ. ލޯބިވެރިޔާ އެކުގާ އަނދިރީގާ އިނދެގެން ފިލްމު ބެލުމުން ވާގޮތް އޭނާއަށް ވަނީ ރަނގަޅަށް އޮޅުންފިލާފައެ. މިހާރު އެހެން މީހަކާއެކު އަނދިރީގެ ތެރޭގާ އިނދެގެން ފިލްމު ބަލާކަށް އޭނާ ބޭނުމެއް ނޫނެ. އެއްބަނޑު އެއްބަފާ ބޭބެއާ އެކުގާ ވިޔަސް ހެވެ. އާފާގާ އިސާގާ ދެބެންގާ ވަރަށް ތަފާތު އެބަހުއްޓެ. އޭނާ ތޫނު އެއްޗެއް ހަރަނީއޭ. މީނާ އެ ފާރުގަނޑު ބޮޑުކުރަނީއޭ. އަބަދާ އަބަދު ހުންނަނީ ކޮންމެވެސް ކަންތައްގަނޑެއް ފަށާފައޭ. އިސާގު ހީކުރަނީ އޭނާއަކީ ލޮލަށް ފެންނަހާ މީހަކާއެކުގާ ބައިސްކޯފަށް ގޮސްއުޅޭ ކަހަލަ ދަން އަންހެން ކުއްޖެއް ކަމުގައޭ. ބޭރަށް ނުކުމެފާ ފައިވާނަށް ބަލާލާފާ އޭނާ ބުނެފިއޭ. މަޑުކޮށްލާ. އަހަރެން ފައިވާން ބަދަލުކޮށްލާން އަންނާނަން. ފައިވާން ބަދަލުކުރުމުގެ ބަދަލުގަ އޭނާ ވަނީ ފެންކޮޓަރިއަށޭ. ބަރާބަރު 15 މިނިޓު ދުއްވާލާފާ ނުކުތްއިރު އިސާގު ހުރީ ރުޅިއައިސް ރަތްވެފައޭ. އޭނާ މަޑުމަޑުން ގޮސް ކާރަށް އަރާ އިށީނދެއްޖެ. ކާރަށް މޫސުން ބާރު އައިކަމަށްޓަކާ ޝުކުރު ކުރަން. ބުނަންތަ އިސާގު؟ އަހަރެން މީނީ މާބޮޑަށް އުފާވެފައެއް ނޫން. ފިލްމު މިހާރު ފަށާފިއްޔާޔޯ؟ ނުފަށާނެ. އިނގިރޭސި ފިލްމެއްނު. ފަށާނީ ވަރަށް ފަހުން. ޕްލީޒް އިސާގު. ފިލްމު ފަށާފި ކަމަށް ވަންޏާ އަހަރެން ނުވަންނާނަން. ކަމަނާ މިހާރު މި ފިލްމު ދެ ފަހަރަށް ބައްލަވައިފީމެއްނު. ދެ ފަހަރަށް ބެލި ކަމުގަ ވިޔަސް ފިލްމު ފަށާފިއްޔާ އަހަންނެއް ނުވަންނާނަން. އެންމެ ރަނގަޅު. މިހެން ބުނެލުމަށްފަހު ފިލްމު އަވަހަށް ފަށާތޯ ދުޢާ ކުރެވެން ފަށާފި. ސިނަމާގެ ކައިރިއަށް ދެވުމާއެކު އިސާގު އަވަސް އަވަހަށް ކާރުން ފައިބައިގެން އެތެރެއަށް ވަދެއްޖެ. އިރާދަކުރެއްވިޔާ މިހާރު ފިލްމު ފަށާފާނެ. މިކަހަލަ ދުޢާތަކެއްގަ އިންދާ ދަބަސް ހޫރުވަމުން ހެމުން އަންނަ އަންހެނަކު ފަލްކީއަށް ފެނިއްޖެ. ފަލްކީ ރަނގަޅަށް ވިސްނާ ބަލާލިއިރު އެއީ ދެކެފާވާ މޫނެކޭ. ރަނގަޅަށް ބަލަން އިންދާ ކައިރިއަށް އައިއިރު އެއީ ކާކުކަން އެނގިއްޖެ. އެއީ ނޫރީއޭ. އާފާގުގެ ރައްޓެހި ނޫރީއޭ. މިރޭވެސް ނޫރީ ހުރީ ބްރައުން ކުލައިގެ ސާޅީއެއްގައޭ. މިހާ ފިނިގަދަ ރެޔަކުވެސް ލޭސްފޮތީގެ ބްލައުޒެއްގައޭ. އޭނާގެ ދޮންދޮން ގުނަވަންތައް ގަދަ ބްރައުން ކުލައިގެ ސާޅި އަޅައިގެން ހުންނައިރު ވިދާ ބަބުޅޭ. ހީވަނީ ބަހާރު މޫސުން އައިސްފާވާ ބަގީޗާއެއްގަ ހިނގާލަން ނުކުތްހެންނެ. ފަލްކީގެ ހިތުގަ އެކު އެކުގަ ދެ އަސަރެއް ފާޅުވެގެން ދިޔައޭ. އެންމެ ފުރަތަމަ އައީ ރުޅިއޭ. އަދި އޭނާގެ މައްޗަށް ހިތުތެރޭގަ ހަސަދަވެރިކަން އުފެދުނެ. ނޫރީއާ ކުރިމަތިލުމަކީ ނުރުހެވޭ ކަމަކަށްވިއޭ. ދެވަނަ ހިނދުކޮޅުގެ ތެރޭގަ އޭނާގެ އިޙްސާސްތައް ހޭލައްވާލިއޭ. އަދި ނޫރީއަށް ގޮވާ ހުއްޓުވާ އޭނާޔާ ވާހަކަ ދައްކާލާ ހިތްވިއޭ. އަދި އޭނާޔާ ހެދި އާފާގު އެމެރިކާއަށް ދިޔާމާވެސް މިރަށުގަ ހުރީ ކީއްވެތޯ އަހާލާފާނަމޭ ހިތަށް އެރިއޭ. ނޫރީއަކަށް ފަލްކީއާ ދިމާ ބަލައެއް ނުލެވުނެ. އޭނާ ހެމުން ދަބަސް ހޫރުވަމުން އޭނާގެ ކާރާ ދިމާއަށް ދަނީއޭ. ފަލްކީ ކުއްލިއަކަށް އޭނާގެ ކާރުގެ ދޮރުފަތް ހުޅުވާލާފި. ދުވެފާ ގޮސް ނޫރީގެ ކުރިމައްޗަށް އަރާފި. އަސްތާ. ނޫރީ ކުއްލިއަކަށް ސިހުނެ. އެއާއެކު ދެކެ ފަރިތަކަމުގެ އަލިކަން އޭނާގެ މޫނުމަތިން ފާޅުވިއެ. އޭނާ އަވަސް އަވަހަށް ފަލްކީގެ ފިނިފިނި އަތްތިލާގާ ހިފައިފިއެ. ނޫރީ ހުރީ ހޫނު ހެދުމުގާ ނޫންނަމަވެސް، ނޫރީ ގަތުގާވާ ހޫނުކަން ފަލްކީއަށް އިޙްސާސް ކުރެވުނެ. ހަމައެފަދައިން ފަލްކީ ހުރީ ފިނިކަމުން އޭނާގެ ސާލު ކޮނޑުގާ އަޅާލާގެން ނަމަވެސް، ފަލްކީގެ އަތެކޭ ގަނޑުފެނެކޭ އެއްގޮތެ. ދިރިއުޅުން ލިބިފާ ވުމާ އެކަމުން މަޙްރޫމްވުމުގާ ކިހާ ތަފާތެއް ހުރިކަން އޭނާއަށް އިޙްސާސް ކުރެވުނެ. އަސްތާ ފަލްކީ، ފަލްކީ. އޭނާއަށް ބުނެވުނެ. މިހެން ބުނެފާ ނޫރީ ފަލްކީ ގައިގާ އޮޅުލާގަތް ގޮތުން ނޫރީގެ މޫނުގެ އެއްފަރާތް ފަލްކީގެ މޫނުގެ އެއްފަރާތާ ޖެހި ފިތުނެ. ނޫރީގެ ހަށިގަނޑުން ހިތް ފުރާލާ ފަދަ މީރު ވަހެއް ދުވަދުވާ ހުއްޓެ. ނޫރީއަކީ އަނދައަނދާ ހުރި އަލިފާންގަނޑެއް ކަހަލައެ. އަދި ފަލްކީއަކީ ނިވި ދަހަނގުވެފާވާ އަލިފާންގަނޑެއް ފަދައެ. ހަމައެއާއެކު ހަސަދަވެރިކަމުގެ އޮއެވަރެއް ފަލްކީގެ ހިތުގާ އުފެދުނެ. ނޫރީގެ މޫނުގާ ވަކިއަޅާ ދަމާގަތުމަށް ހިތަށް އެރިއެ. އެ މޫނުން ލޭ އޮހޮރުވާލާފާނަމޭ ހީކުރެވުނެ. އެ ރީތި މޫނުގެ ސިފަ ނަގާލުމަށެ. އޭނާއަށް އިޙްސާސް ކުރެވުނީ ނޫރީއަކީ ޖާދޫގަރެއް ކަމުގައެ. އޭނާ އާފާގަށް ބޭނުންގޮތެއް ހަދާލާފާނޭ ކަމުގާ ހީކުރެވުނެ. ކިހިނެއްތަ؟ އާފު ވީ ކޮންތާކު؟ ކަލޭމެން ދެމަފިރިން މުޅިން ރަނގަޅު ދޯ؟ އެކަކު އަނެކަކާ ގުޅޭ ދޯ؟ އެރޭގެ ޕާޓީއަށްފަހު އަދި ސިފަވެސް ފެނިނުލާ. ބައިސްކޯފް ބެލީތަ؟ ނޫނީ؟ ބެލީކީ ނޫން. އަދި ބަލަން ދަނީއަކީ ވެސް ނޫން. ގަދަކަމުން ގެނައީ. ކަމަނާ އިސްހާގު ދެނެލައްވަންތޯ؟ ތިޔަބުނަނީ ކާކޯގެ ވާހަކަނު؟ އާފާގުގެ ކޮއްކޮ. އާ، އޭނަ ގަދަކަމުން އަހަރެން ގެނައީ އަދި. އާ، ކާކޯއަކީ ފިލްމު ބަލަން މާ ވަރިން ހުންނަ މީހެއް. އޭނާގެ އެ ޅަގޮތް ދުވަހަކުވެސް ނުފިލާނެ. އާފާއާ ކާކޯއާ ދެބެންގާ އުޑާ ބިމާހާ ތަފާތު ހުންނާނެ. ނޫރީ އާފާގުމެންގެ ވާހަކަ ދައްކާއިރު ކިހާ ބޮޑަކަށް އެ ވާހަކައިގާ މަޖާވެފާ ހުރޭ ހެއްޔެ؟ އޭނާ ވަރަށް ގާތް ރަޙްމަތްތެރިންގެ ގޮތުގާ މުޅި އެ ޚާންދާނުގެ ހުރިހާ ކަމެއް ދަނޭ. ހީވަނީ ފަލްކީގެ ހިތުތެރޭގާ އަލިފާންގަނޑެއް ރޯވިހެންނެ. އެވަގުތު ވަރަށް ދިގު ހަށިގަނޑު ތެދު ބޯ މަތިމަހެއްގާ ހުރި އިސްތަށިގަނޑު ދިގު ފިރިހެނަކު އަތުގާ ހުދު ކޯޓެއް އަޅުވާލާގެން ސިނަމާއިން ނުކުމެގެން އައިސް އެ ދެމީހުން ކާރިއަށް ހުއްޓިއްޖެ. ދުނިޔޭގެ ކޮންމެ ކަންކޮޅަކަށް ދިޔަސް އެތަނަކުން ކަލޭ ދެކެ ފަރިތަ މީހަކު ނުފެނިއެއް ނުދާނެ. އެމީހާ ތުނބުގާ ވާ ކަށިގަނޑު ޖައްސާލަމުން ބުންޏެ. Don't be jealous, darling. ނޫރީ ވަރަށް ފާޑުވެރިކަމާއެކު މިހެން ބުނެފާ ފަލްކީއަށް ބުނެލިއެ. އެންމެ ފުރަތަމަ އަހަރެން ތައާރަފް ކޮށްދޭނަން. މިއީ ސަރްމިދް. އެކުވެރިޔާ، އަދި ތަންކޮޅެއް އިތުރަށް ބުނެދީ. އަހަރެން މި ވިސްނަނީ ބޭނުން ކުރާނެ ލަފްޒެއް ވިސްނޭތޯ. ފަލްކީ، އަހަރެން ބުނީމެއްނު އަހަރެންގެ ހިތް އޮތީ ޕާކިސްތާނުގައޭ. އަހަރެންގެ ހިތަކީ މިއީ. އަހަރެން ޕާކިސްތާނަށް އައީ މި ހިތުގެ ބޭނުމުގަ. ސަރްމަދު ގަދައަޑުން ހީގަތެ. ފަލްކީއަށް ހީވީ އަނބުރާގެން ހެންނެ. އަހަރެންނާ ސަރްމަދާ ދެމީހުންގެ ކައިވެނި ވީތާ އެއްމަސް ދުވަސް ވެއްޖެ. އެކަމަކު ކަލެއަށްވެސް އެނގޭނު ފިރިހެނުންނަކީ ވަރަށް ގޮތްދޫނުކުރާ ބައެއްކަން. އެމީހުން އެދޭނީ އެމީހުންގެ ކައިވެނި ކުރި އަންހެނާ އަބަދާ އަބަދުމެ އެ ފިރިހެނާ ކުރިމަތީގަ ދެކަކޫ ޖަހައިގެން ތިމާގެ ރީތިކަމާ ޒުވާންކަން އޭނާއަށް ހަދިޔާ ކުރަމުން ގެންދިޔުމަށް. ކޮންމެ ތަނެއްގަ ކޮންމެ ދަނޑިވަޅެއްގަ ނަމަވެސް ހެޔޮ. އޯހޯ. ނޯ، ނޯ. އަހަރެން ހަމަ ސަމާސަ ކޮށްލީ. އެކަމަކު އަހަރެން އެކަމަށް އިއުތިރާޒެއް ނުކުރަން. މުޅި ދިރިއުޅުމުގަ މުޅި ދުނިޔެއަށް އަޑުއަރުވާ އަހަންނަށް ގޮވިދާނެ މި އާދަމްގެ ދަރިޔާ އަހަރެންގެ ދިރިއުޅުން ހަލާކުކޮށްފިއޭ. އޭނާ އެދޭ ކޮންމެ ގޮތެއް އަހަރެން ލައްވާ ގަބޫލުކުރުވައިފިއޭ. އަދި މިހާރު އޭނާ އެހެރީ އަބަދުގެ އަބަދަށް އަހަރެން ޕާކިސްތާނަށް ގެނުވާފައޭ. You are lovable. ފަލްކީ ކޮޅަށް ހުރެ ހުރެ ތުރުތުރު އަޅަން ފަށައިފިއޭ. މީވެސް ދެމަފިރިއެއްގެ ގޮތެކޭ. އޭނާޔާ މެދު ކަންތައް ހިނގީ ކޮން ގޮތަކަށް ހެއްޔެ؟ ލޯބީގެ ކައިވެންޏަކީ މިއީ ބާވައޭ؟ ޑާލިން، މީ ލޯބި ފާޅުކުރުމުގެ ޕްލެޓްފޯމެއް ނޫން. ސިނަމާއަށް ވަންނަ މަގެއް. އަމިއްލައަށް އަމިއްލަ ވާހަކަތަކުގަ ގެއްލިފަ ހުރެވުނު ވަރުން މީ ކާކުކަން ވެސް އަހަރެންނަށް ބުނެވެސް ނުދެވޭނު. ވާނީ ކަލޭގެ ކޮންމެސް ކުރީގެ ރައްޓެއްސަކަށް. ނޫނޭ. އަހަރެންގެ ހަމައެކަނި ރައްޓެއްސެއް ނޫން. އެއަށްވުރެ މާ ގާތް. ތިޔަ ބުނި އެއްޗެއް އަހަންނަކަށް ނޭނގުނޭ. މިއީ އަހަރެންގެ ފަހަރިއެއް. އަދި އެ ފަހަރިއާ މެދު މިގޮތަށް ބޭނުން ކުރެވިދާނެ ފަހަރި. ރައްޓެހި ފަހަރި. ތީ ކޮންފަދަ ކަމެއް؟ އަހަރެން ކަލޭގެ ހުރިހާ ފަހަރިން ދަންނަ. އަނެއްކާ ކަލޭގެ ބޭބެއަކު ސިއްރުން. ނޫނޭ، ނޫނޭ. ކަލޭ ހަނދާން އެބަހުރިތަ އާފޯ؟ އާ، އާ. ފަލްކީއަކީ އާފާގުގެ އަނބިކަމަނާ. ދެނަހުރިންތަ މިދެމީހުންގެ ލަވް މެރިޖް؟ އެހެންތަ؟ ތިޔައީ ކޮންފަދަ ޑްރާމާއެއް؟ މި ދެމެދަށް އިސްހާގް ވަދެއްޖެ. އަސްތާ ކާކޯ؟ އޮހޮ، ނޫރީ އާޕާ. ކިހާ އަޖާބު ބައްދަލުވުމެއް. އަދި ކިހާ އަޖާބު ތަނެއްގަ. އިސްހާގު ސިނަމާ ހޯލާ ދިމާއަށް އިޝާރާތް ކުރިއެ. އެއާއެކު އެންމެންނަށް ހީގަނެވުނެ. ކުޑައިރުކޮޅަކު ސަލާން ގަލާމަށްފަހު ހާލު އަހުވާލު އަހާލާފާ އިސްހާޤު ފަލްކީއާ ދިމާއަށް އެނބުރިފާ ބުންޏެ. ގެއިން ނުކުތީ ރޮއިފަ ހުރި މޫނަކާގެން. މިހާރު ފިލްމުގެ ދެބައިކުޅަ އެއްބައި ނިމިއްޖެ. މިއީ ކޮޅަށް ހުރެގެން ދެތިން ހަތަރު މަންޒަރެއް ބަލާލާފަ. ކަލޭމެން ތިޔައީ ފިލްމު ބަލަންތަ؟ އާ، އާޕާ. ދެން އެހެންވީއިރު ލަސްވީ ކީއްވެ؟ މިކަމަނާ ނުދުރުވި. އޭނަ ކުރާ ހިތްވާ ކަމަކަށް ނުވި. ފިރިމަނިކުފާނު މަތިން ހަނދާންވާވަރު. އަސްތާ، އާފޯ ވީ ކޮންތާކު؟ އެމެރިކާ ހިނގައްޖެ. އޭނައަށް އެއްވެސް ތާކު ހަމަޖެހިލެއް ނުހުރެވޭނެ. ތިޔާގެ ދެކަނބަލުން ފިލްމު ބައްލަވާފަ ދުރުވަނީތޯ؟ ފަލްކީ ވާހަކަ ބަދަލުކޮށްލުމުގެ ގޮތުން ބުނެލިއެ. ނޫނޭ، މި ސިނަމާގެ ވެރިމީހާއަކީ ސަރްމިދުގެ ރައްޓެއްސެއް. އަހަރުމެން އައީ އޭނާއަށް މެސެޖެއް ދޭން ވެގެން. އައިމަ ސައިދޭން ވެގެން އަހަރުމެން ބޭތިއްބީ. އަހަރުމެންނަށް ފިލްމެއް ބެލޭނީ ކިހިނެއް؟ އެއީ ތެދެއް. ހަނީމޫންގެ ދުވަސްވަރުގަ ފިލްމު ކުޅޭނީ އެބައެއްގެ ގޭގަ، އެބައެއްގެ ކޮޓަރީގަ. ގޮތް ކުޑަ. މީނަ ދުވަހަކުވެސް ބަދަލެއް ނުވާނެ ދޯ ފަލްކީ؟ އާ، ތީ ހަމަ ތެދެއް. އެކުވެރިންނޭ، އަނގަތަޅުވާލަން ބޭނުމިއްޔާ ކޮންމެސް ތާކު ޖައްސާލަން ވީނު. ހިނގާ. އަހަރެން ވެސް ވަރަށް ފޫހިވާން ފަށައިފި މިހާރު. އާ، ކޮންމެސް ރެސްޓޯރެންޓަކަށް ދާން. ހިނގާ. ނޫނޭ. ރަނގަޅުވާނެ އަހަރެމެންގެ ގެޔަށް ދިޔައްޔާ. އެތާނގަ ބޭނުން އަނގައެއް ތެޅުވިދާނެ. ފަލްކީ ހިތްވަރުކޮށްލާފާ ބުންޏެ. ނޫރީ ހުއްދައަށް އެދުމުގެ ގޮތުން ސަރްމިދާ ދިމާއަށް ބަލާލިއެ. ސަރްމިދު ތުންފަތުން ކަށިގަނޑު ނައްޓާލާފާ ބުނެލިއެ. އެންމެ ބައިގަޑިއިރު. އެންމެ ރަނގަޅު. އެމީހުން އެބައެއްގެ ކާރަށް އެބަޔަކު އަރައިފިއެ. އިއްތިފާގުން ދިމާވި ގޮތުން ސަރްމިދާ ނޫރީގެ ކާރު އޮތީ ކުރީގައެ. ސަރްމިދުގެ އެއް އަތް ނޫރީގެ ކޮނޑުމަތީގާ އަޅުވާލާފާ އޮތްތަން ފަލްކީއަށް ފެނޭ. ރާސްތާންގެ ގޯތިތެރެއަށް ދެ ކާރު ވަދެއްޖެ. ފަލްކީ އަވަސް އަވަހަށް ކޮފީއެއް އަންގާފާ ބޮޑު ކޮޓަރިއަށް އަތުވެއްޖެ. ފަލްކީ، އަހަރެން ކަލޭދެކެ މިހިރީ ފޫހިވެފަ. އަދި އާފޯދެކެވެސް. އެޔޯ. އަހަރެންގެ ކައިވެނި ޕާޓީއަށް ނައިމަ. އާފާގު ރަށުގަ ނެތީނު. ކަލެއަށް އާދެވިދާނެއްނު. ދޭނޭ ޖަވާބެއް ބުނާނޭ އެއްޗެއްވެސް ފަލްކީއަކަށް ނުވިސްނުނެ. އެ ދެމީހުންގެ ކައިވެނި ވީ އިރެއްވެސް ފަލްކީއަށް ނުވެސް އެނގޭ. ދައުވަތު ކާޑު އާފާގު ގެނެސް ނުމެ ދޭމޭ. ފަލްކީ އިރުކޮޅަކު އިނދެފާ ބުންޏެ. އަހަރެން ކަމަނާ ހިތްހަމަ ޖައްސާދޭނަން. އާފޯ، ކަލޭ ހަމަ އޭނާޔާ އެއްގޮތް ކުރުވައިފި ދޯ؟ ހުއްޓާލާ، ހުއްޓާލާ. މީނަ ވަނީ ހަމަ އާފާގަކަށް ވެފަ. ވަރަށް ފޫހި ފާޑެއްގެ އަންހެނެއް. އޭނަ ވާނަމަ، ބޭބެ އަންނަން ވާއިރަށް މިގެ ހުންނާނީ އަޅުކަން ކުރާ ތަނެއްގެ ގޮތުގަ. ފިލްމު ބެލުމަކީ ވެސް އޭނައަށް ނުބައި ކަމެއް. ހީ ވާހަކަ ދައްކާ ހިތެއް ނުވޭ. އަބަދު ހުންނަނީ ރުޅިއައިސް ފޫހިވެފަ. އަބަދު ކޮންމެސް މީހަކާ ދިމާކޮށްލާ. އިސްހާގު ދޮގު ނުހަދާ. ފަލްކީ ހީގެންފާ ތެދުވެއްޖެ. އޭރު އަބްދުލް ކަރީމް ކޮފީ ހިފައިގެން އަތުވެއްޖެ. އޭނާ ތެދުވެ ކޮފީ ގިރާދޭން ފެށިއެ. މިރޭ އަހަރެން ދާހިތް ނެތީސް ވެސް ގަދަކަމުން އަހަރެން ގޮވައިގެން އޭނާ ކޮންމެހެން ފިލްމަށް ދާންވެގެން އުޅުނީ. ތިޔާގެ މާނަޔަކީ ކަމަނާގެ ފިރިކަލުން ދެކެ ވަރަށް ބޮޑަށް ލޯބިވެލައްވާކަން. ސަރްމަދު ތެދުވެ ކޮފީތަށި ހިފައިފިއެ. ދެން އަތްފުރާ މޭވާ ނަގައިގެން އައިސް އޭނާ އިންތާގާ އިށީނދެއްޖެ. އާފާއަކީ ވަރަށް ނަސީބު ރަނގަޅު މީހެއް. މިވާހަކަ އެދުވަހުވެސް އަހަރެން އޭނާ ގާތު ބުނިން. ނޫރީވެސް އޭނާގެ ކޮފީތަށި ނަގައިފިއެ. ފަލްކީ، މަޖާ ވާހަކައެއް ބުނެދެންތަ؟ އަހަރުމެން ތިން މީހުން ކުޑައިރު އުޅުނީ އެކުއެކުގަ. އަހަންނާ އާފޯޔާ ސަރުމަދާ ތިން މީހުން އުޅުނީ އެއް ފްލެޓެއްގަ. ތިން މީހުން ކިޔެވީ އެއް ސްކޫލަކުން. ވަރަށް ގިނަގިނައިން އެކުގަ ކުޅެ އުޅެން. އަހަރެން ހިތުގެ އަޑިން ރުހެނީ ސަރުމަދު ދެކެ. ނަމަވެސް އޭނަ ރުޅިއަރުވާފަ ބަހައްޓާ ހިތުން އަބަދުމެ އުޅެނީ އާފޯއާއެކީގަ. އެއްވެސް ކަމަކާ ސަރުމަދު އިންކާރުކޮށްފިއްޔާ، އަހަރެން ދަނީ އާފޯ ގާތަށް. އޭރުން ސަރުމަދު ވަރަށް ބޮޑަށް ރުޅިއަންނާނެ. އަދި ރުޅިއެރުވުމުގެ ގޮތް މިހާރުވެސް އޭނަ ދޫކޮށެއް ނުލާ. މިހެން ބުނެފާ އޭނާ ހީގެންފިއެ. މިހާރު އެކަންޏެއް ނޫން. ސަރުމަދު މިހާރު ކަލާޔަށް އެނގިލެއްވި. އަހަރެންގެ ލޮލުގެ ނޫރު. ދަމާ ހިނގާ. މިރޭ އަދި ޑިނަރެއްވެސް އެބައޮތޭ. ނޫރީ ކުއްލިއަކަށް ތެދުވެއްޖެ. އާ، ދެން އަމުރުދޭންވީނު ފަލްކީ. ފަލްކީވެސް ތެދުވެއްޖެ. ކަމަނާޔާ ސަރުމަދު މާދަމާ މެންދުރު ކެއުން އޮންނަންވާނީ މިގޭގަ. އާ، އެއީ ތެދެއް. ޕްލީޒް، ޤަބޫލު ކުރައްވާ. އަހަރުމެން އިތުރު ބަޔަކުވެސް ގެނުވާނަން. ހައްލާ ގުއްލާ ބާއްވާނެ. މިގޭގަ އެކަނިވެރިކަމާ ހެދި އަހަރެން މިހުންނަނީ ފޫހިވެފަ. އެމީހުން ހެމުން ގޮސް ކާރަށް އަރާ އިށީނދެއްޖެ. ފަލްކީ އަވަސްއަވަހަށް އޭނާ ކޮޓަރިއަށް އައިސް ވަދެއްޖެ. ފިލްމު ނުބެލުނު ކަމުގެ ހުރިހާ ރުޅިއެއް ބާލާނީ އޭނާއަށްކަން ފަލްކީއަށް ރަނގަޅަށް އެނގުނެ. އެރޭ ނިދަން އޮށޯތްއިރު ފަލްކީގެ ހިތަށްވަނީ ވަރަށް ބޮޑު ހަމަޖެހުމެއް ލިބިފައެ. އޭނާ ނޫރީއާ މެދު ޝައްކުކޮށްގެން އުޅުނީ ހަމަ އެއްވެސް ކަމަކާ ނުލައެ. ނޫރީއަކީ ވަރަށް ރަނގަޅު ކުއްޖެކެ. ވަރަށް ސާފު ސާދާ ކުއްޖެކެ. އޭނާއަށް ކުރިންވެސް އެނގިފައިވާ ގޮތުގަ އަންހެނުން އެއީ އާފާގުގެ ބަލިފައެއް ނޫނެ. އެކަމަކު ދެން އާފާގުގެ ބަލިފަޔަކީ ކޮބައިބާވައޭ؟ އާފާގުގެ ހިތް ކާމިޔާބު ކުރުމަކީ ވަރަށް ބޮޑު ކަމެކޭ. އޭނާއަށް އާފާގުގެ ހިތް ކާމިޔާބު ކުރެވޭނެ ނަމަ ކޮންފަދަ ހެއްޔެ؟ އެއްދުވަހެއްގެ ފަތިހު އޭނާ ފަތިސްނަމާދު ކޮށްލައިގެން ފިލާވަޅު ކިޔަން އިންދާ ފޯނުގެ ރަނގަބީލު ވާން ފަށައިފިއެ. ފަލްކީގެ ހިތް ތެޅިގަތެ. ހަލޯ. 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 ހަލޯ، ޑާލިން. މަންމާ. އާ، އާ، ޑާލިން، ފަލްކީ ކިހިނެއްތަ؟ ދަރިފުޅާ. މަންމާ، މުޅިން ރަނގަޅު. މަންމަ އައީ ކޮންއިރަކުތަ؟ ހަމަ ދެންމެ މިއައީ. މި ފޯނު ކުރަނީ ކަރާޗީ އެއާޕޯޓުން. ބައްޕަ ކޮބައިތަ؟ ބައްޕަވެސް ހަމަ ދެންމެ އަތުވެއްޖެ. މަންމަމެން ލާހޫރަށް އަންނާނީ ކޮންއިރަކުންތަ؟ 9 ޖަހާއިރުގެ ފްލައިޓުން އަހަރުމެންގެ ދަތުރު ވަނީ ޔަގީންވެފަ. މިހާރު ދެން މިތާނގަ އެންމެ ހިނދުކޮޅެއްވެސް މަޑުކޮށްލާ ހިތެއް ނެތް. އެއާޕޯޓަށް އަންނާނަންތަ؟ އާ، ދާނަން މަންމާ. ކޮންމެހެން ވެސް އަންނާތި. ކަލޭ ދެކެލާ ހިތުން މިހިރީ އަވަދިވެފަ. ޑިއަރ، ޚުދާ ހާފިޒް. ޚުދާ ހާފިޒް. ނާސްތާ ކޮށްލުމަށްފަހު އެއާޕޯޓާ ގުޅާލުމުން މަންމަމެން ދަތުރުކުރާ ބޯޓު 10 ޖަހާއިރަށް އަންނާނޭކަން އޭނާއަށް އެނގިއްޖެ. ފަލްކީ އަވަސް އަވަހަށް މެންދުރުގެ ކެއުމާ ރޭގަނޑުގެ ކާނާޔާ ބެހޭގޮތުން އަބްދުލް ކަރީމަށް އޮޅުންފިލުވާދިނެ. އިސްހާޤު އޮފީހަށް ދިޔުމުގެ ކުރިން މަންމަ ކައިރިއަށް އެގެއަށް ދާ ވާހަކަވެސް ބުނެދިނެ. ފަހަރި، އަހަރެން ކަލޭ ބަލާ އަންނާނަން. ނޫނޭ، އަހަރެން އެތަނުން ސަލާމަތްވާނެ އިރެއްވެސް ނޭނގެ. މިއަދު ކަލޭ އެކުވެރިންނާއެކުގަ ބޭރުގަ ކޮންމެސް ޕްރޮގްރާމެއް ހަމަޖައްސާލާ. އާ، ދުޝްމިނާ ވަކިވެއްޖިއްޔާ ރަޙްމަތްތެރިން ހޯދަން ޖެހޭނެކަން ހަމަ ގައިމު. ފަލްކީ ގާތަށްވެސް ހިނިއޭ. ނަމަވެސް އޭނާގެ ހިތް މަރުވި ކަހަލައޭ. އަހަރެން މިރޭ އަންނާނަން. އާ، ރެޔަށް ކޮންމެހެން ވެސް އަންނާތި. އަހަންނަށް މިގޭގަ އެކަންޏަކު ނޯވެވޭނެ. ވާހަކަ ދައްކާ ހީވަނީ ތުއްތު ކުއްޖެއްހެން. އަހަންނަކީ ހަމަ ތުއްތު ކުއްޖެއް. މަންމަ މަތިން ވެސް ހަނދާންވޭ. އެކަމަކު ފަހަރި ދުވަހަކުވެސް މަންމަ ފަދައިން އަހަރެން ވެސް ނިންދަވަމު. ފަލްކީ ހީގެންފިއޭ. ފަލްކީގެ ހިތަށް އެރީ ކޮންކަހަލަ ކަންތައްތަކެއްކަން އިސްހާޤަށް އެނގޭ ބާވައޭ. ފިޔަވަޅުގެ ހިލަން އަޑު އަހާހާ އޭނާ ވަނީ ދީވާނާވެފައޭ. އަދި އެ ހިލަންތަކަށް އިންތިޒާރުކޮށްކޮށް އޭނާ ވަރުބަލިވެއްޖެ. އެއާޕޯޓަށް ދިޔުމަށްޓަކާ އޭނާ ވަރަށް ރަނގަޅަށް ތައްޔާރުވިއޭ. އޭނާ އެޅީ ނޫކުލާގެ ސާޅީއެކޭ. ވަރަށް ރަނގަޅަށް މޭކަޕް ކުރިއޭ. ވަރަށް ލޯބި ފާޑަކަށް އިސްތަށިގަނޑު ގަތާލިއޭ. ފީރޯޒުން ހަދާފައިވާ ގަހަނާ ސެޓެއް އެޅިއޭ. އެއީ އޭނާއަށް ލިބިފައިވާ ހާސްކަމާ ނިކަމެތިކަން މަންމައަށް އެނގުނަ ނުދިނުމަށްޓަކައޭ. މަންމައަށް ރަނގަޅުވަނީ މިވަރަށް ހެދިފާ ތިބޭ އަންހެނުންނޭ. އަދި އޭނާގެ ދިރިއުޅުން ވޭތުވެ ދިޔަ ގޮތުގެ އެއްވެސް އަސަރެއް މަންމައަށް އެނގޭކަށް ބޭނުމެއް ނޫނޭ. މިއީ ހަމަ އެ ފަލްކީއޭ. މީގެ ހަމަސް ދުވަސް ކުރިން އޭނާގެ ހުރިހާ ވާހަކައެއް ވަކިވަކިން މަންމަ ގާތު ބުނެދޭން ބޭނުންވި ފަލްކީއޭ. މިހާރު އޭނާ ވަނީ އެ ހުރިހާ ވާހަކައެއް ސިއްރުކުރުމަށް ކަނޑައަޅާ ނިންމާފައޭ. އެއާޕޯޓް ލައުންޖުން ބޭރަށް ނުކުމެވުމާއެކު މަންމަ ކަރާ ކަރު ޖައްސާ އޭނާޔާ ބައްދަލު ކުރިއޭ. އެތައް ފަހަރަކު އޭނާގެ މޫނުން ދޮން ނެގިއޭ. އަތުގާ ހިފަހައްޓައިގެން ހުރެ ހާލު އަހުވާލު އޮޅުން ފިލުވިއޭ. ކަލޭ މިހާރު މާ ނިކަމެތިހެން ހީވޭ. އެއީ އަނެއްކާ އަހަންނަށް ހީވާ ގޮތްތަ؟ ކުލަވެސް އެހާ އައްޔެއްނު. ރަނގަޅުތަ؟ އާ، ރަނގަޅު މަންމާ. މަންމަގެ މި ވާހަކަތަކުން ފަލްކީއަށް ރޮވޭގޮތްވިއޭ. އޭނާއަށް ހުރީ އެފަދަ ގޮތެއް ވެފައޭ. ބައްޕަގެ މޭގާ ބޯ ޖައްސާލައިގެން އޮތްއިރު އޭނާއަށް ހަމަ ރަނގަޅަށް ރޮވުނޭ. ނަމަވެސް އެމީހުންނަށް އަންގާވެސް ނުލާ ކަރުނަ ސާފުކޮށްލިއޭ. ބައްޕަ ހަމަ ކުރިއެކޭ އެއްގޮތޭ. ހަމަ އެ ސީރިއަސް ގޮތޭ. ހީވަނީވެސް ހަމަ އެގޮތަށް ކުޑަކުޑަކޮށްނޭ. އެހެން ނަމަވެސް ނިއްކުރިމަތީގެ ބައެއް އިސްތަށިކޮޅު ހުރީ ހުދުވެފައޭ. މިގޮތަށް ފެނުމުން އަދި ބައްޕަ އިހަށްވުރެ މާ ހިތްގައިމޭ. ނަމަވެސް މަންމަ އިހަށްވުރެވެސް މާބޮޑަށް ސްމާޓޭ. ހީވަނީ ހަމަ ފަރިވެފައިވާ ހެންނޭ. މޫނުމަތީގާ ހުރި ރޫތައްވެސް އަޖާބެއްފަދަ ގޮތަކަށް ވަނީ މަދުވެފައޭ. މަންމަ އަބަދުވެސް ހުންނާނީ ހަށިގަނޑު ބެލެހެއްޓުމުގެ ހުރިހާ ތައްޔާރީތަކެއް ހޯދައިގެންނޭ. މިހާރު ކަޅުކުލައިގެ ދިގު ކޯޓު ލައިގެން ހުންނައިރު މާ ޗާލޭ. ފަލްކީ އެވަރަށް މޭކަޕް ކޮށްގެން ހުރިއިރުވެސް މަންމަގެ ކުރިމަތީގާ ވަނީ ވަޅޯވެފައޭ. ކަލޭގެ ސިއްހަތު މުޅިން ރަނގަޅުތަ ޑާލިން؟ މަންމާ، އަހަރެން މުޅިން ރަނގަޅު. އަދި އިރާދަކުރެއްވީތީ އިހަށްވުރެވެސް މަންމަ މާ ރީތި. އޭގެ މާނަޔަކީ މި ދަތުރު ވަރަށް މަޖާކަން ދޯ؟ ސުވީޓް. މަންމަ ބޭއިޚްތިޔާރުގާ ދޮނެއް ނެގިއޭ. މިފަހަރު ކަލޭގެ ބައްޕަ އަހަންނާއެކުގަ ދަތުރު ކުރުމަށް ގަބޫލެއް ނުވި. އެހެންކަމުން އަހަރެން ހިތްއެދޭހާ ތާކަށް ބުރުޖެހިން. ވަރަށް މަޖާ ނެގިން. ކަލެއާ މެދުވެސް ފިކުރެއް ނުކުރެވޭ. އެހެންވެ. ތެދެއް. އަހަންނާ މެދު މަންމަ އެއްއިރަކުވެސް ފިކުރެއް ނުކުރާނެ. އާ، އާފުއާ ބައްދަލުވި. އޭރު އަހަރެން އުޅުނީ ކެނެޑާގަ. އޭނަ ނިއުޔޯކުން އަހަންނަށް ފޯނު ކުރީމަ އަހަރެން ދެ ދުވަހަކަށް ނިއުޔޯކަށް ދިޔަ. ނިއުޔޯކްގަ އިނީ އޭނަގެ މަންމަގެ ކައިރީގަ. ވަރަށް އުފާވި. އަހަރުމެން މީގެ ކުރިން ދެކެފަ ނެތް އެތަން އެތައް ތަނެއް އާފު އަހަރެންނަށް ދެއްކި. އޭނައާއެކުގަ އުޅޭއިރު އެއްވެސް މީހަކު ފޫއްސެއް ނުވާނެ. އޭނައަކީ ވަރަށް ރިވެތި އަޚްލާގެއްގެ ވެރިއެއް. އެ ވާހަކަ އަހާފާ ފަލްކީ ހީލިއޭ. އަދި ވިސްނާލިއެ. އާފާޤް މަންމައަށް ކިހާވަރަކަށް މަގު އޮޅުވާލިބާ؟ ކަލެއަށް ހަދިޔާ ދިނުމަށްޓަކާ ޗޮކްލެޓް ފޮއްޓެއް ވެސް އޭނަ ދިން. އަހަރެން ދަބަހުގަ މިއޮތީ. މަންމަ ކުޑަކޮށް ގުދުވެލާފާ ކައިރީގާ ހުރި ބާޒާރުކުރާ ދަބަސް ހާވާލިއެ. އެވަގުތު އެ ނަގާދިނުމަކަށް ފަލްކީ ނުމެ ބުނޭމެ. ބާއްވާ. މަންމަ ގެއަށް ގޮސް ވެސް ނެގިދާނެ. މަންމަ ވަރަށް ބޮޑަށް ހޯދާ ބަލާގެން ވަރަށް ރީތިކޮށް ފިނިފެންމާ ކުލައިގެ ކަރުދާހަކުން ޕާރްސަލް ކޮށްފައިވާ ކުޑަކުޑަ ޕާރްސަލެއް ނަގާ ފަލްކީ އުނގުމަތީގާ ބާއްވައިފި. ފަލްކީ އަވަސް އަވަހަށް ބަލާލިއެ. ރީތިކަމުގެ ވަކި ހައްދެއް ނެތެ. އެ ކަރުދާހަކުން އެ ޕެކެޓު ޕާރްސަލް ކޮށްލާފައިވާ ކަރުދާހުގާ އެގޮތް މިގޮތަށް އެފް އަކުރުން ޗާޕްކޮށްފައިވޭ. އަދި ބައެއް ދިމަދިމާގާ އެފް އަކުރާ ޖެހިގެން ރަތްކުލައިގެ ހިތެއް ކުރަހާލާފައިވޭ. ޕާރްސަލްގެ ވަށައިގެން ރަތްކުލައިގެ ރިބަން ފަށަކުން އައްސާލާފައި. އެ ޕާރްސަލް ނަގާފާ މެޔާލާ ފިއްތާލަފާނަމޭވެސް ފަލްކީގެ ހިތަށް އެރިއެ. މިއީ އޭނާގެ ވެރިޔާ އޭނާއަށް އެންމެ ފުރަތަމަ ފޮނުވި ލޯބީގެ ހަދިޔާއެއް. އޭނާ އެ ޕާރްސަލް އަތުގާ ބާއްވާލައިގެން އިނީއެ. އެހާ ޗާލުކޮށް ހަދާފައިވާ ޕާރްސަލެއް ކަނޑާލައިފިނަމަ އޭގެ ރީތިކަން ގެއްލިގެން ހިނގާދާނޭ ކަމަށްޓަކައި. މި ނިމުނީތަ؟ އިޚްތިޔާރަކާ ނުލާ ފަލްކީއަށް މަންމަ ކުރެން އަހާލެވުނެ. އާ، މި ނިމުނީއޭ. އޭނަ ބުނީ ހަގީގީ ހަދިޔާ ގެނެސްދޭނީ އޭނަ އަންނައިރުންނޯ. އަދި ފަލްކީއަށް އަހަރެންގެ ލޯބި ދިނުމަށް ވެސް ބުނި. ޑާލިން، ކަލޭގެ އާފާގުގެ ލޯބި ގަބޫލު ކުރޭ. މިހެން ބުނެފާ މަންމަ މޫނު ކައިރިކޮށްލާފާ ފަލްކީގެ ކޮލުން ދޮނެއް އަތުލިއެ. މިހާ ކުޑަކުޑަ ކަމަކުން ވެސް ފަލްކީއަށް އަސަރު ކުރިއެ. އޭނާގެ ބުއްދި ފިލާ ދިޔަ ކަހަލައެ. އެ އަނިޔާވެރިޔާ ތީރު ހެރުމަށް ވަރަށް ކުޅަދާނަ. ތީރުގެ އަސަރު އެންމެ ބޮޑަށް ކުރާނީ ކޮންކޮން ތަނަކަށް ތީރު ހެރުމުންކަން އޭނާ ހަމަ ރަނގަޅަށް ދަނޭ. އާފާގު މިފާޑުގެ ޖެއްސުން ކުރުމުގައިވެސް ފާޑުވެރިކަމުގެ ގޮތްތައް އެކުލަވޭ. ފަލްކީއަށް ވަނީ އެ ގޮތްތައް އެނގި އޮޅުން ފިލާފައި. ފަލްކީ އެރޭ ވަންދެން އުޅުނީ މަންމައާއެކު އެގޭގައި. މަންމަގެ ގޭގާ ހަމަ އެގޮތަށެ، ހަމަ އެ ދުނިޔެ، ރައްޓެހިން، ރަޙްމަތްތެރިން، ލޯބިވާ މީހުން، މުބާރަކްބާދީތައް، ސައި، ކޮފީ، މޭވާ، ދައުވަތުތައް. ފަލަކް ބަސްގާ އަނެއްކާ ހުނުމާ މަޖާކުރުމުގެ އަޑުފަށްގަނޑު އުފުލިގެން ހިނގައްޖެ. މަންމަ އޭނާގެ ދަތުރުގެ ވާހަކަތައް ފޮނިކަނޑަ ކަނޑާފާ ކިޔާދެމުން ދޭ. ބައްޕަ ހަމަ އާދައިގެ ގޮތުގެ މަތިން ދުރުގާ ކަށިގަނޑު ބޯލަބޯލާ އިނދޭ. އަދި އެކި ދަނޑިވަޅުތަކުގަޔާ ވަކި ދަނޑިވަޅަކަށް ނުވާ ވަގުތުތަކުގާ ހެމުން ގެންދޭ. ބައްޕާ، ބައްޕަ ކަށިގަނޑު ބައްލަވަނީ ކީއްވެގެންކަން މިހާރު އަހަންނަށް އެނގިއްޖެ. ބައްޕަ ބައްލަވަނީ ކަށިގަނޑެއް ނޫން. ބައްޕަގެ ރުޅި. ބައްޕަ ފުރާލައްވަނީ ކެތްތެރިކަމުގެ ކޯވަރުތަކެއް. މަންމަ މުޅި އުމުރުގަ އެންމެންނަކީ ފިރިންނަށް ހަދައިގެން އުޅޭނެ. އަދި ބައްޕަ. ބައްޕަ އަދި ބައްޕަގެ ފަލްކީއަށް ޖެހޭނީ މި ހުރިހާ ކަމުގެ ވޭނަށް ކެތްތެރިވުމަށް. މަންމަ ފަލްކީއަށް ވަރަށް ގިނަ ތަކެތި ގެނެސްދިނެ. ހަމައެކަނި ފަލްކީއަށް ގެނައި ތަކެތި ބޮޑު ދެ ފޮށި ފުރާލާފާ ހުއްޓެ. އެ އެއްޗެތި ގަތީ ކޮން ރަށަކުން، ކޮން ފިހާރަޔަކުން، ކިހާ ވަރަކަށް، ކޮން ގޮތަކަށްކަން މި ހުރިހާ ތަފްސީލެއް ފަލްކީއަށް ކިޔާދިނެ. ކުރީގާ މިފަދަ އެއްޗެތި ފަލްކީއަށް ލިބުމުން ވަރަށް އުފާވޭ. އޭނާ އުފަން ވީއްސުރެ މިފާޑުގެ ތަކެއްޗަށް ހުރީ އާދަވެފައި. މި އާ ފާޑު ފާޑުގެ ތަކެތި އެއީ އޭނާގެ ދިރިއުޅުމެއް. މަންމަ އައުމާއެކު އޭނާގެ އެފަދަ އަގުހުރި ހަދިޔާތައް ހިފައިގެން ރައްޓެހިން ގާތަށް ދާނެ. އޭނާގެ ރީތި ހެދުންތައް ދައްކާލުމަށް ޕާޓީތައް ބާއްވާނެ. އަދި ރައްޓެހިންގެ ކިބައިން ފަޚުރުވެރިކަމުގެ ބަސްތައް ހޯދާނެ. ނަމަވެސް މިއަދު މި އެއްޗިއްސާ މެދު އޭނާގެ ކިބައިގާ އެއްވެސް ބޭނުންތެރިކަމެއް އެދުމެއް ނެތެ. އޭނާގެ ހިތުގެ ފުންމިނުން އޭނާ ގާތު ކޮންމެވެސް މީހަކު ބުނެލާ ކަހަލައެ. ދުނިޔޭގާ އަދިވެސް ވަރަށް ގިނަ ތަކެތި ވޭ. އެ ތަކެތި މި އެއްޗިއްސަށްވުރެ ބޭނުންތެރިކަން މާބޮޑެ. ހަމައެކަނި ހެދުންތަކަކާ ގަހަނާތަކެއްގެ އެހީގާ ދިރިއުޅުމެއް ނޫޅެވޭނެ. ފަނާވެދަނިވި މާއްދީ އެއްޗިއްސަކީ ފަނާވުމެއްނެތް ރޫޙާނީ އެއްޗިއްސާ އަޅާ ބަލާލެވޭނެ ނުވަތަ ހަމަހަމަ ކުރެވޭނެ އެއްޗިއްސެއް ނޫނެ. ދެން އޭނާ އެ ހުރިހާ އެއްޗެތި ފޮށިފޮއްޓަށް އަޅާ ބަންދު ކުރިއެ. އެއަށްފަހު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަންމަޔަށް ޝުކުރިއްޔާ އަދާކުރިއެ. ދެން މަންމަޔަށް ބުންޏެ. މަންމާ، މިފަހަރު މި އެއްޗެހި މަންމަ އަތުގަ ބަހައްޓަވާ. އާފާގު އައިމަ އެ އެއްޗެހި އަހަރެން ގެންގޮއްސާނަން. މަންމަ ހީކުރީ އާފާގު އެ އެއްޗިއްސާ ޤަބޫލިއްޔާ ފަލްކީ އެ އެއްޗެހި ގެންދާނޭ ކަމުގެ. މިގޮތަށް ޚިޔާލު ކުރެވުމުން މަންމަވެސް އިތުރު އެއްޗެކޭ ނުބުނޭ. ފަހަރެއްގާ އެ ތަކެތީގެ އަސަރު ފިރިމީހާގެ މައްޗަށްވެސް ކުރުވުން ބޭނުމީކަން ނޭނގޭ. ރޭގަނޑުގެ ކެއުން ނިމިގެން ގެޔަށް ދިޔުމުގެ ހުއްދައަށް ފަލްކީ މަންމަގެ ކިބައިން އެދުނެ. މަންމާ ދަނީ. ކީއްވެ ލަވް އެހާ އަވަހަށް ދާން ތިއުޅެނީ؟ އަހަރެން މިއައީ ކިހާ ދުވަހެއް ކޮށްފަ؟ ދެން އަހަރެން ގާތުގަ މަޑުކޮށްލަންވީނު. ދެން މަންމަ އަރާމުކޮށްލަންވީނު. ގެވެސް ހުންނާނެ މިހާރު ފަޅަށް. ގޭގަ ފަހެ ނޯކަރެއްވެސް ނޫޅެނީތަ؟ އުހު، ނޯކަރުން އުޅޭނެ. އެކަމަކު، ނޯކަރުންގެ އަތްމައްޗަށް ގެ ދޫކޮށްލުމަކީ އަހަންނަށް ވެވޭނެ ކަމެއް ނޫން. ހައިރާން ވާވަރުވޭ. ނޯކަރުންގެ އަތްމައްޗަށް ގެ ދޫކޮށްލާފަ އަހަރެން މިއައީ މުޅި ދުނިޔޭގެ ބުރެއް ޖަހާފައެއްނު. އަނެއްކޮޅުން ދަރިފުޅު. މަންމާ، މަންމަ މުޅިން އެހެން ގޮތެއްނު. މަންމަގެ ގެޔާ އަހަރެން ގޭގެ ވަރަށް ތަފާތެއް އެބަހުއްޓެއްނު. މަންމަގެ ގެޔަކީ ކީކޭ މީހަކު ނުބުނާނެ. އަދި އިސްހާގުވެސް މިދުވަސްކޮޅު ހުރީ މިރަށުގަ. އަހަރެން މިއައީ ނޯކަރުން ގާތުވެސް ބުނެވެސް ނުލާ. އާ، އެހެންވިއްޔާ އެ މީސްމީހުން ގާތުގަ ބުނެލާފަ އަންނަން ދޭ. މަންމާ، ރޭގަނޑަކު ދެން މިގެއަކު އަހަންނަކަށް ނޯވެވޭނެނު. މިދުވަސްކޮޅު އާފާގުވެސް ރަށަކު ނެތެއްނު. ދެން އެހެންވީއިރު އެވަރަކުން އެގެއަށް ދިޔުމަށް މަޖުބޫރުވަނީ ކީއްވެގެންތަ؟ What a change! ބައިވެރިޔާ، ކޮންތާކު ތިޔަ އުޅެނީ؟ އޭނާ އޭނާގެ ފިރި ސަދުރުއްދީނަށް ގޮވާލިއެ. ނިކަން ކަލޭގެ ލޯބި ލާޑްލީގެ ވާހަކަ އަހާބަލަ. ވޮއްގަނޑުގަ އަތް ކާއްތާލީމާ ޖިންނި ފައިދާވާ ފަދަ ގޮތަކަށް ލަހެއް ފަހެއް ނެތި ބައްޕަ ދައްކާލިއެ. ކަލޭގެ ލާޑްލީ އެންމެ އަހަރެއްގެ ތެރޭގަ މުޅިން ބަދަލުވެއްޖެ. އޭނަ އުޅެބޮޑުވި ގެ މިހާރު އޭނައަށް ރަނގަޅު ތަނަކަށް ނުވި. މިހާރު އެހެރަ ބުނަނީ އެންމެ ރެއަކުވެސް އޭނަ ގޭން ބޭރުގަ ނުހުރެވޭނޭ. އަދި މިހާ ހިސާބުން ވާހަކަ މެދުކަނޑާލާނަން. އައްސަލާމު ޢަލައިކުމް.